బ్యాలెట్ బాక్స్ ఓపెన్ చేసినప్పుడు ఆ సీట్స్ అన్ని ఒకసారి వెరిఫై చేయండి. వాళ్ళు చూసాక ఓకే అయిన తర్వాత బ్యాలెట్ బాక్స్ ఓపెన్ చేయండి. వాళ్ళ వైపు చూపెట్టి బ్యాలెట్ బాక్స్ ఓపెన్ చేయండి. ప్రతిదీ కూడా ఆ అడ్రస్ ట్యాగ్ ఇది ఉంది ఈ పోలింగ్ స్టేషన్ అని వాళ్ళతో ఓకే అనాలి. తర్వాత ఇనిషియల్ కౌంటింగ్ అప్పుడు మాత్రం దయచేసి బ్యాలెట్ పేపర్స్ ఓపెన్ చేయొద్దు. ఇనిషియల్ కౌంటింగ్ 25 బండిల్స్ కట్టండి. 25 బండిల్స్ కట్టిన తర్వాత మీకున్న పోలింగ్ స్టేషన్ లో ఎన్ని ఉన్నాయో అన్ని చూడండి. అర్థమవుతుందండి. ఇనిషియల్ కౌంటింగ్ అప్పుడు బ్యాలెట్ పేపర్ ఓపెన్ చేయొద్దు. దయచేసి గమనించండి. సార్ మీరెంత నెంబర్స్ 16 మీరు రిసీట్ ఇవ్వాలి, నేమ్ తో ఇవ్వాలి. ఇది కూడా